ভাতর অবস্থা একবারে শেষ। তাইর লাগি বানাইছইন। একটা আমার ছেলে বড় জনর লাগি, আর ওটা তো আমি উপরের বাজু বানাইছি আর নিচ তানোর। তো এখন আমি শুরু কররাম সিলেটি ছয় পিঠা। আর হেল্প করবা আমার ছেলে মেয়ে তিনোজনে। আমার হাজবেন্ডর কথা কইছিলাম, আমার হাজবেন্ড আমারে ধুকা দিয়া ফালাইয়া গেলাগি। হায় রে দুঃখ, কপালটা নষ্ট। কিতা করমু? আমার হাজবেন্ড তো যেহেতু আসলে কাজ করতে হয়, তো সব সময় তো হাজবেন্ডরে দিয়া করা যায় না। বাট তাইন আসলে এক্সাইটেড আছলা যে আজকে ছয় পিঠা বানাইবা, আমার সাথে শেয়ার করবা। আমি কালকে করতাম আছলাম, একদিন পরে আমি করলাম। হীরা ব্র্যান্ডর আমি গ্রাউন্ড রাইস, আর কি সিলেটি ছয় পিঠা করতে অইলে বড় দানার যে গুড়ি লাগে, চাউলর গুড়ি, ওইটা সবর কিনা। তো এটা কিন্তু আমি বার্মিংহাম থেকে এনেছিলাম, খুবই ভালা একটা গুড়ি। তো যদি চাইন আপনারা অবশ্যই ওইটা আনতা পারবা শপ থাকি। 1 কেজির উপরে কিন্তু এক প্যাকেটর মাঝে। তো আমি 1 কেজি 1 কেজি কইরা করমু, যেহেতু আজকে আমি চাইরাম অন্য লাখানি করতাম, আজকে আমি খাই করতাম নায়। এই যে একবারে হান্ডির মাঝে দিয়া যেন খাই করে, এইভাবে করতাম নায়। তো আমি একটু দেখাই কিভাবে করমু। আজকে কিছু আমি গুড়িটারে পানির মাঝে একটু ভাইজ্জা নিমু। বিসমিল্লাহ। তো এইভাবে আমি এক প্যাকেট দুইবারে করতাম অইব, হাফ কইরা কইরা, কারণ এই পানটা একটু ছোট, তো সবগুলা একবারে করা যাইতো না, থুড়া থুড়া কইরা করমু। নরমালি আমি পানিরে একটু বয়েল করিয়া তারপরে, একটু না, প্রপার বয়েল করিয়া তারপরে আমি গুড়ি দিয়া খাই করি, খাই করিয়া তারপরে আমি ছয় পিঠা বানাই। বাট আজকে আমি দেখি সবাই যারা ইজি কামো ফাঁকি মারইন, আমিও অলান দেখি কামো নি আজকে ফাঁকি মারতাম পারি। আজকে ঘরো কাজ কইরা কিন্তু কোমরো দুখ পাইলিছি। তো উবাইতে আর মলা মারতে কিন্তু একটু কষ্ট অইব। তো আজকে কিছু সুবিধাবাজি খানি বানাইলাই। আর রোজাও আইওর পরে বাচ্চাইন্তরে আর খালি কইরা খাবাইমু খাবাইমু কইরা আমি টাইমও পাই না। হ্যালো এভরিওয়ান, আসসালামু আলাইকুম। আমি হামিদা ফ্রম হামিদা সোহেনা ব্লগস। তো সকল কিতা করা, ভালা আছইন নি? আলহামদুলিল্লাহ, আমি অনেক অনেক ভালা আছি, সুস্থ আছি, fit and fine আছি। তো আজকে আবারও আপনার সাথে একটা সিলেটি ছই পিঠা অথবা মেরা পিঠা, আপনারা এক অঞ্চলো এক লাখানি কইন নাম, তো সেইটা বানাইমু। তো আজকে কিন্তু আমার স্টাইলে আমি বানাইরাম না, আজকে কিন্তু আমি আপনারার স্টাইলে বানাইরাম, কারণ এগুলা কিন্তু আপনারার কাছ থাকি আমি দেখিয়াউ শেয়ার, আমার চ্যানেলো শেয়ার করাম। তো আবার কেউ কইন না যেন আমি কপি ক্যাট, আমি আপনারার দেখিয়া আবার কপি করি লইরাম, এটা not good. তো সবাই কিন্তু সবাই মার গর্ভ থাকি আসলে আমরা শিখিয়া আইছি না কুনুতই, আস্তে আস্তে আমরা শিখি। তো আবার এটা কইন না যেন যে, "ও, এটা তো আরক জনে করছইন।" বুঝছো নি কিতা কইতাম চাইরাম? তো এখন আমি কইলাম যেহেতু আপনারার দেখিয়া আমি করাম, ইয়েস, আমার মা, দাদু, আমার ফুফু, তারার কাছ থাকি আমি যেলান শিখছি, আমার চ্যানেলো অবশ্যই আছে, আপনারা দেখবা। কইরাম আপনারার মতনই বানাইমু, আজকে আমার মতন নায়। আজকে দেখি, আজকে আমি কামচুরি কররাম কিন্তু। এই তো দেখউক্কা, সুন্দর একটা কালার অর, একটু gold, creamy creamy gold যেন একটা আছে। বেশি আবার লাল করিলে কিন্তু তিতা অই যাইব। স্লো আগুন দিয়া আস্তে আস্তে করিয়া নিমু। তো এই তো এগুলা অই গেছে, আমি লামাই লিরাম। ইনো হাফ প্যাকেটর মতন দিছি, এখন আরো হাফ প্যাকেট দিয়া শেষ করিলাই একটা প্যাকেট। তো চলউক্কা, এগুলা আমি প্রপার ভাবে শেষ করিলাই বানাইয়া, ভাজিয়া গুড়িগুলা, আর দেখি দুই তিন প্যাকেটে কতটুকু হয়। আর আমি একলা একলা পারমু নি আমার বাচ্চাইন্তরে লইয়া। তো এখানে আমি দুই প্যাকেটে দেখাইরাম, বাক্কা অই গেছে গুড়ি। আর এখন আমি এটার মাঝে লবণ দিলাইমু। তো আমি একটু লবণ আগে দিলাইছিলাম, এখন আরো একটু দিয়া ভালো করি লাইরা চাইরা নেই। তো এখন আমি ওইটার মাঝে হাফ হাফ করি করি মাখাইয়া একটু খাই করিয়া নিমু। হাফ হাফ করিয়া করতাম অইবো। যে গরম। ওকে, তো এদিকে আমি অল্প কতটা গুড়ি দিয়া পাতলা একটু মাড়র লাখানি কইরা নিছি, মাড়ির লাখানি কইরা নিছি। তো এখন আমি ওগুলা দিলাম। যে মজার একটা গেরান আইছে, খুবই মজার। সাথে একবারে পুরা কেটলর গরম বয়েল পানি দিলাম, থুড়া থুড়া। আমার কাছে লাগে ইলান একটু মেস অই যায় চাইরো মুখা। আর ওই যে কেতার মাঝে করলে হান্ডির মাঝে করলে একটু মেস কম থাকে। তো আপনারা একটু কেয়ারফুল থাকবা, কারণ বেশি গরম পানি দিয়া আমি এগুলারে একটু ডো বানাইয়া নিরাম। আর আতো গরম লাগতো না করি, পয়লা কিন্তু এখারা গরম লাগি গেছে, পরে হঠাৎ মনে অইছে এইভাবে করতাম। তো একটা কাপ লইয়া কি, স্টিলর একটা কাপ লইয়া আমি করিলি। দেখউক্কা, আমার চাইরটা ডো অইছে। তো এইগুলা কিন্তু আমার আজকে ইজি করাত গিয়া বেশি কষ্ট অইছে, কারণ ও ফার্স্ট টাইম তো। আর এইভাবে একটু মেস অয়, দেখউক্কা, আতো লাল, এরপরে মেস, ইবাদি গ্লাস একটা বরাইছি, ইবাদিও তো বরছে। বাট আমি যেভাবে আগে করছি আর কি, ওই যে হান্ডির মাঝে পানি দিয়া আর খাইগুলারে যে হান্ডির মাঝে কইরিয়া বাতর লাখানি অইয়া হারলে, তারপরে একটা বউলর মাঝে লইয়া আমি কারি ব্যাগ দি করি। তো এইভাবে কিন্তু খুবই ইজি, আর এইভাবে কিন্তু মেস, আমি অনকু যেভাবে করাম মেস অয়, আর ঘরর ফ্লোর ট্লোরও বরে। তো এখন এগুলা আমি থুড়া থুড়া কইরা মাখাইয়া নিমু, আর কিতা করি লাইমু, ডো করমু ভালো করি, আর ফিটা বানাইমু। তো আমি এর আগে আত ধইলাই, আতর অবস্থা একবারে শেষ। তো একটু বইলা নিলাম এইদিকে, আর থুড়া নিবি, থুড়া থুড়া কইরা নিলে মেস অইতো নায়, যেহেতু আমি একলা করমু। আর বুঝতা তো পারা, ছেলে মেয়ে আর কত সময় দিবা হেল্প, বেশি সময় দিতা নায়। আরো হাফ আমি আমার মতনই কইরা নিছি, একটু খাই কইরা তো রাখছি, এগুলা একটু ঠান্ডা অইলে তারপরে বানাইমু, ওগুন আগে শেষ করিলাই। সায়েম, তামিম, রাহা। সায়েম, আও, হেল্প করো ইয়া মামিরে। কইছো ফিটা বানাইতাম, মামির লগে হেল্প করো ইয়া। ফিটা বানাইতাম। খাইতায় না, বানাইয়া দিতায়, বাদে কুক করমু, দেন খাইবায়। ইয়া? So, গুন থই ওখানো, আমি দেখাইয়া দিমু। কেনে পারতায় না? ও দেখো, আমি দুইজনরে দেখাইয়া দেই কিলান বানাইমু। ও দেখো। হ্যাঁ? অইছে না নি? If তুমি আত দি যদি পারো না, তে অনো তো ইয়েও করতে পারবা এমনে। জাস্ট খালি রোল ওলান, আতরে ওলান সার্কল করবায়। And then, see? Any shape. Any shape করো। Doesn't matter. Yeah. Huh? I'm just gonna do rectangle. Rectangle. পারবায়, ওলান করতায়। Yeah? You can't do rectangle. পারবায় নি? How? You can do something. You just have to make it into a square. Okay. আও করো। করতে থাকো। মানে আমার দুই ছেলে কইরা দিরা। সায়েম, বাইর লাখানি করো। লুক, তামিম একটু পুশ, পুশ কইরো। পুশ কইরা সার্কল করো, দেন পুশ, পুশ করলে কিন্তু অয়। ইভেন আত দি, আত নিচে লামাও। That's it. অইছে নি? দেখি, অনো তো। দেখি, সাইমে। ইয়া, সাইমেরটা নাইস অইছে, অনো তো, অনো তো। ইয়া, ওলান করো। The next one. This feels so weird. What did I do? ওই দেখো, মাও কররাম। ইয়ালা দুই কামলা লাগছইন আমার, ছোট কামলাইন অকল। এখন আমার তালে করে বইন আইছইন, তো চাইর জন অই যাইমু আমি লাগে। যাও গো, বাইদিকে লাগো। আচ্ছা। এখানে তিনজনে কাম কররা, আমার তালের ঘরো বইনও আইছইন, আমার ফিচ্চি ফাচ্চার লগে কাম কররা। আর এদিকে আমি তো চাইর জনে কাম করিয়া তো যতটা বানাইতাম পারমু গো। ও নাও, সায়েম। একটা করো। তামিমে এত সুন্দর করতে পাররায়। I'm doing better one. No, this is diamond. মাশাআল্লাহ। মাশাআল্লাহ, সুন্দর অইছে। সায়েম, thank you বাবা। তামিম, thank you. You're welcome. এবলা পারবায় নি? আম্মা ছাড়া এলন খাইতায় পারবায় নি বানাই বানাইয়া? অয় নি? বালা, মাশাআল্লাহ। I have to make a big one. এরপরে ডলি, ডল। বা কতটা দিতে? কতটা? পুরোটা লাগে। এরপরে তেরা। আর আসলে মজাও লাগতো। সুন্দরও লাগতো গো, ফ্রেশ গুড়ি নু। ওকে বাবা, উম্মা দিলাম। ওকে যাও, thank you. কাম করতে করতে আমার ফুয়ার কান লাল অই গেছে গো। দেখি সাইন কিলান কাম করো বাবা। Thank you so much বাবা, অনেকটা কইরা দিছো। এবলা আম্মা আর তোমার আন্টি করিলাই, তুমি তো রাখো। ওকে, thank you. আত ধইলাও বাবা, আত ধইলাও, আত ধও। তো ইদিকে দেখতা পারলা আমার দুইও সোনামণি ফিচ্চি ফাচ্চারে সরাইয়া দিলাম, দিয়া আমরা দুইও বইনিয়ে, তালুকর বইনিয়ে আর আমি, আমরা মিল্লা বাকিগুলারে কই একটু ডৌ তো আবার ঠান্ডা অই যার, আমি উপরে উপরে একটু ডৌ বানাইয়া নিছলাম, পরে বাকিগুলা আমি দিলাম তানরে ঠিক করি, সাইজ করি করি, আর তাইন বাকি ফটফটাইয়া করি লাইছইন, বাট আমার চেয়ে অনেক ফাস্ট আছলা আমার তালুর ঘরো বইন বানানিত। তো এক এক করিয়া আমরা দুই প্যাকেট কিতা দিয়া গুড়ি দিয়া দুইটা ট্রে বানাইছি। তো আমি দুই লাখানি খাই করছি, একটা আর দেখাইছি না, যেহেতু আসলে আমি মুখ দিয়া কই দিছি। নরমাল পানির মাঝে পানি দিয়া আর নরমাল যেলান আগে কিতা করে নাকি, আমি সবগুলা গুড়ি দিয়া একলগে খাই করিয়া তারপরে কিতা করছি। আর পয়লাটা তো দেখছইন কিভাবে বানাইলাম। তো আশা করি ভালা লাগছে। আমার তালুর ঘরো বইনরে thank you so much আপা। আর আমার তালুর ঘরো বইনর শ্বাস বন্ধ অই যায় যে সময় আমার ভিডিওতে তাইন উঠইন। তাইন শ্বাস ফালাইন না। দেখো তো শ্বাস ফালাও। এক জারা আসি দো। আসিও দিতায় নায় নি। ইয়া। তা আমারে বানানিত আইয়া পাইলিছলা। আমি তো আমার দুইও ছেলে মেয়ে লইয়া লাগছিলাম। এখন দেখা যায় আফা আইয়া পাইলিছইন আমি বানাইরাম। তো এখন এইন তাইনরে হরাইয়া দিলাম। কইতে তুমি তাইন যাওগি, তোমার আন্টি যেহেতু আইছইন, আমারে হেল্প করিলিবা। পিঠা বানাইবার সময় দেশো ছোটবেলার কথা আসলে মনো অইগেলো, ওই যে আমার আম্মা দাদু তারা যেনে বানাইতা, তো এইভাবে আমার দুইও ভাইর লাগি আমি বানাইয়া নিতাম হান্ডি। তো কইতাম, "মাটির হান্ডি বানাইয়া দেও", আমার আম্মারে কইতাম বেশিরভাগ। আর আমি বানাইতাম আমার দুই ভাইর লাগি, আর তেরা বানাইয়া নিতাম স্টার। আফারটা তো আরো বেশি সুন্দর অর, দেখি, ওনো আনো। ওয়াও, আফারটা তো বেশি সুন্দর অইছে। ধরো, ওটা নাও তুমি। ওই তো, আসলে আফারটা সুন্দর অইছে আমারটা থাকি, খুবই সুন্দর। আর হান্ডির ভিতরে ডিম দিতাম, ডিম ওলান কইরা কইতাম এগুন ডিম। একটা চাই আমার, একটা কিতা। ওই। ওলান ছোট ছোট ডিম। তো আসলে ছোট কালর কথা সব সময় মনে পড়ে। মাইনষে কয় যেনে, ও ছোট থাকতর কথা মাইনষে ভুলিলাইছইন। না নি? ভুল পড়ে না, কোনো কোনো আছে খেলা, এরপরে এত সুন্দর মেমোরি, তা ভুল পড়ে না কিন্তু। এটা মনে হয়, আর তা আমি টালি গোটা খেলাইছি নি আফা? হ্যাঁ? টালি গোটাও খেলাইছি। আর ছোট থাকতে আমি একটা দই বানাইতাম। দই পাতা দি। দই পাতা দি। আর কইতাম, দই বানা, আমি আর আমার ফুফু এগু আছিল দেশো। আমিও। তো তানোর লগে আমরা খেলাইতাম দই। আমিও। নো। তো হইছে, একটা আমার সায়েমর আর একটা আমার তামিমর। তো অনেক এটা লিডও তো বানানি লাগবো। কার কার মনো আছে ছোটবেলার কথা, একটু কমেন্ট কইরা জানাইবায়। মাশাআল্লাহ। হইছে নি আফা? ও আল্লাহ গো, তোমারটার লিড তো আরো সুন্দর হইছে, আর আমারটার লিড তো নিলাম। তোমারটা আরো বেশি সুন্দর হইছে, আফা। ওয়াও। আমারটা কি ধরিলা, ও যেনে, ও দেশো, বাংলাদেশ থাকি আইয়া হারলে যেনে, কজনে কইন, "উফ, কিতা অই যাইবো? ও, রানতাম পারি না", তো আমারটা ওরকম, আর আমি আগলোস ধরবো। আর একটু হইছে একবারে পারফেক্ট। ওয়াও, মাশাআল্লাহ, আমি একটু কান্দাত নিয়া দেখাই। আফার হান্ডিটা কিন্তু খুবই সুন্দর। ওইটাও বানাইছো, বাট আমি লিড বানাইছি। মাশাআল্লাহ, খুবই সুন্দর হইছে। আমার কাছে লাগে আফা একটা কিন্তু একদম বাংলাদেশের হান্ডির মতন বানাইছইন, আর আমার একটা আধা বাংলাদেশি, আধা ব্রিটিশ। আফা, তুমি হাসো না কেনে? এটা আধা বাংলাদেশি, আধা ব্রিটিশ, আর এটা পারফেক্ট হইছে, খুবই সুন্দর হইছে আসলে। মাশাআল্লাহ, খুবই সুন্দর হইছে। ওয়াও, এই তো। আসলে আমিও ভুলিলাইছি, বাট মনো আছে কিন্তু ছোটবেলার কথা। ওই তো, এখন এটারে ভালো করে লাগাইমু, এর আগে আপনারারে দেখাইলাম। তো প্লিজ কমেন্ট করতে কিন্তু ভুলবা না, কমেন্টটা জরুর করবা। স্টিম দেওয়ার লাগি একটা হান্ডি আর একটা ক্যালেন্ডার বয়াইছি। তো আমি পয়লা ওগুলা দিলাই। আর মাশাআল্লাহ, অনেক তো হইছে, অনলি দুই প্যাকেট দিয়া করছি, 2 কেজি দিয়া করছি। বিসমিল্লাহ। আমার তালই ঘরো বইনে ও ডিজাইন বানাইছইন। আর আমি বানাইছি ও ডিজাইন। তেরা বেকা। মাইনষে খাইয়া কইব নে, কোনোটা দুই মুখা চুকা আর কোনোটার কিতা, ও, এক মুখা চুকা। পারফেক্ট। আমার তালই ঘরো বইনে তিনটা বানাইয়া দিছইন, আমি দুইটা বানাইছইন, একটা আমি বানাইছিলাম। তো বাদে আমার ছেলের লাগি, বাদে আমার মেয়ের লাগি, কইরা আমার বইন যে বাদে এখানে কইতা আমার লাগি বানাইলা না খালায়। তখন ওটা আরো বেশি সুন্দর হইছে। তো ওটা তাইর লাগি বানাইছইন, ওটা আমার ছেলে বড়জনর লাগি, আর ওটা তো আমি উফরর বাজু বানাইছি আর নিচ তানোর। সো আসলে আমারটা বেশি সুন্দর হইছে না আফা? তুমি মনে কইরা দেনায়, thank you আফা। ছোটবেলার কথা আসলে মনে পড়ে। খুবই সুন্দর অইছে, মাশাআল্লাহ। আমার এগুলা স্টিম দেওয়া অই গেছে, এখন আমি লামাই লিরাম ও পয়লাটা। পানি দিছলাম উপরে, বাট পানি টানি গেছে। তো এদিকে দেখউক্কা, স্টিম থাকি লামাইয়া লগা লগ হাত দিয়া একটু কেতা কইরা নিরাম, চতুর্দিকে মেলাইয়া নিরাম, নাইলে কিন্তু লাটা লাগিয়া একবারে স্টিক অইয়া বই থাকবো। আর ঠান্ডার লাগি আতর মাঝে কুনু গরম লাগের না। এইভাবে কিচেন ঠান্ডা অইছে, উইন্ডো খোলা আর কিছু দরজা খুলা দিছি, তো এর কারণে। আর অন্যদিকে আমার আপু একটু লাইক ফাইল দিরা, বাতাস দিরা, জলদি ঠান্ডা অই যাইবো নে। এখন আমার বইনে যে হান্ডিগুলা বানাইয়া দিলা, ওগুলা দেই। আচ্ছা। মাশাআল্লাহ, সুন্দর অইছে, খুবই ভালা লাগের দেখতে। তো মাশাআল্লাহ, এই তো দেখউক্কা, আমি স্টিম দেওয়ার পরে এই তো দেখউক্কা, মাশাআল্লাহ, অনেকটা অইছে দুই প্যাকেটে, আমি 2 কেজি আর কি। তো আশা করি আপনারার কাছে আমার এই সিলেটি ছয় পিঠাটা ভালা লাগছে। আর এই যে আমার তালই গুরু বইন, এরপরে আমার ছেলে মেয়ে সবাই হেল্প করছইন, আর আমিও। তো খালি আমার হাজব্যান্ড রইছলা বাকি। তো এখন আমার হাজব্যান্ডে আর আমি আর আমার বাচ্চাইন্তে সবাই মিলা খাইমু। আশা করি আপনারার কাছে ভালা লাগবো। আর এখন একটু ভাইজ্জা নিমু আমি এগুলা, তারপরে খাইমু ইনশাআল্লাহ। তো যদি ভালা লাগে অবশ্যই শেয়ার করতে কিন্তু ভুলবা না, কমেন্টটা করতে কিন্তু ভুলবা না। আর ফ্যামিলি ফ্রেন্ড যারা আছইন প্লিজ সবাইরে কইবা সাবস্ক্রাইব করতে। তো এখানে আমি একটা ফানোর মাঝে গরম কইরা নিলাম, খোলা দিয়া নিলাম। আর এত গরম, এই তো দেখউক্কা স্টিম উড়ের। তো এদিকে আমার ছেলের লাগি কয়টা বাইন্ধা রাখলাম, একটু ঠান্ডা অইলে তো খাইবা। আর মেয়ে রাখছইন রোজা, তো এখন ইফতার করবা পিঠা দিয়া, পিঠা দি কারি খাইবা। কারি। এখন ছেলের লাগি নিমু। চপ দিয়া রান্না করছিলাম মিট কারি। মাশাআল্লাহ। তো ওই একটা তা রইছিল, হান্ডিটা রইছিল, আমি মাতে মাতে ভুলি লাইছি। এখন আমার ছেলের লাগি যে একটা বানাইছিলাম, ওটা দিরাম। আর এটা মেয়ের লাগি, কইতে মেয়ে তো ইফতার করবা, তো তানোর লাগি একটা গরম দিছি। আর ওইটা নিয়া আমার ছেলেরে, এই গো বাবা, তোমার হান্ডি। Thank you. Wow, this looks very nice. Very সুন্দর, মা। Very সুন্দর, জি। তা তুমি একটা চিনছো নি, একটা কিতা? একটা হান্দি। হান্দি? হান্দি তোমার লাগি রানছি, খাও। সুন্দর করি মাখাইয়া খাইও, ওকে? জি। ওকে বাবা। বিসমিল্লাহ।